హలో గాయ్స్, అందరు ఎలా ఉన్నారండి? నేనైతే చాలా బాగున్నాను. ఈ వీడియో వచ్చేసి నాకైతే స్పెషల్ వీడియో. నాకు చెట్లు అంటే చాలా ఇష్టం, వాటిని చూడడం అంటే చాలా ఇష్టం. ఈ చెట్లన్నీ మా ఇంటి దగ్గర ఉన్న మహి ఆంటీ వాళ్ళ ఇంట్లో ఉన్నాయండి. ఆంటీకి కూడా చెట్లు పెంచడం అంటే చాలా ఇంట్రెస్ట్. వాటిని పిల్లల్లాగా చూసుకుంటూ ఉంటుంది. ఆంటీ దగ్గర అయితే వెరైటీ టైప్స్ ఆఫ్ చెట్లు ఉన్నాయండి. ఒక 60 వెరైటీస్ వరకు షో చెట్లే ఉన్నాయి కావచ్చు. ఈ పందిర్ అయితే ఈ పందిర్ చూడగానే నాకు చిన్నప్పటి మెమరీస్ గుర్తుకొచ్చాయండి. చాలా వరకు చిన్నప్పుడు చాలామంది ఇంటి ముందులో ఈ పందిరి ఉండేది. నాకైతే అది ఫేవరెట్ ప్లేస్ ఆంటీ వాళ్ళ ఇంట్లో. ఆంటీ కూడా ఒక్కొక్క ప్లాంట్ గురించి ఎక్స్ప్లెయిన్ చేస్తూ హ్యాపీగా చాలాసేపు మాట్లాడుకున్నాం. నాకు కూడా ఈ వీడియో తీయాలనిపించింది. వీడియో నచ్చితే లైక్ చేయండి, నా ఛానల్కి సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.